హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఫైనల్లీ రాజమండ్రి అయితే రీచ్ అయిపోయాను. సో మార్నింగే అక్కడ నిజంగా రైల్వే స్టేషన్లో చాలా బాగా ప్రశాంతంగా ఉంది. ఎన్నిసార్లు ప్రశాంతంగా ఉందంటే మీకు ప్రశాంతత లేకుండా చేస్తున్నట్టు నాకే అనిపించింది. సో ఏంటంటే మేమందరము బయటికి వెళ్ళి ఫ్రెష్ అవ్వడం కొంచెం కష్టం కాబట్టి రైల్వే స్టేషన్లోనే మనకు కొంచెం వాటర్ ఫెసిలిటీ ఉంటుంది కాబట్టి చూడండి నేనే అక్కడ. సో అక్కడే మేము ఇంకా బ్రష్ చేసి కొంచెం ఫ్రెష్ అయ్యామన్నమాట. ఫేస్ వాష్ చేసుకుని రెడీగా ఉన్నాము. పైగా మాకు ఆకలి కూడా బాగా ఎక్కువ అవుతుంది. మేము రాజమండ్రి నుండి దాదాపు ఒక 40 km వరకు అయితే వెళ్ళాలి, పెళ్ళికి కదా వెళ్తుంది. సో అందుకే ముందే టిఫిన్ తింటే చాలా బెస్ట్ అనుకొని రైల్వే స్టేషన్ బయటే మాకు ఒక హోటల్ అయితే కనపడింది. బట్ మీరేం చేస్తారంటే ముందే అన్నీ తెలుసుకోండి ఎక్కడ ఏంటి ఉన్నాయి అనేసి. రివ్యూస్ ఏమన్నా గూగుల్లో చూస్తే చూసుకోండి, అప్పుడే మనకు చాలా బాగుంటుంది. సో ఫైనల్లీ టిఫిన్ కూడా తినేసామన్నమాట. అందరు టిఫిన్ తిని ఆ తర్వాత పెళ్ళింటికి మా ప్రయాణం అయితే మొదలైంది. సో